ด่วน ล่าสุด บ่าวภู ศรีวิไล เตรียมผลิตเสื้อที่ระลึกเป็นแบรนด์ธิดาฟ้าประทานออกมาแล้ว เอฟซี แฟนคลับแห่กันคอมเมนต์ ไผก็ว่าอยากได้ ไผก็ว่าอยากใส่ เสื้อหอบฝันข้ามโขง ทักทายสบายดี เอฟซี ทุกท่าน มาพบมาพ้อกันตอนเช้าๆ มื้อนี้อากาศค่อนข้างว่าดีเลยแหละท่านผู้ชม เจเบาลาวตื่นมา 6 โมงเช้า เห็นเป็นหมอกเต็มอยู่ทางด้านนอก เจเบาลาวคิดว่ามันบ่แม่นหมอกใด มันคิดว่าเป็นพายุเข้าอีกแล้ว เพราะปกติคันฝนตก แนมออกจากนอกหน้าต่าง มันก็เป็นหมอกๆ ปกคลุมอันน่ะ ใส่กระจกหน้าเฮือนอยู่นะ กระจกป่องเยี่ยม เจเบาลาวก็แล่นออกไป คิดว่า โอ้ ฝนตกอีกแล้ว ว่าซั่น มันเป็นหมอก ดีอกดีใจ จกโทรศัพท์มือถือมาบันทึกไว้ ท่านผู้ชมเอ้ย ก็คือว่ามันเป็นสัญญาณเตือนว่ามันเข้าสู่ฤดูหนาวเป็นที่เรียบร้อยแล้ว แต่ว่าโตใจกลางนครหลวงนี่เข้าฤดูหนาว แต่ถัดจากนครหลวงไปประมาณ 50 กิโลเมตร เขื่อนน้ำซวงปล่อยออกมาท่วมเมืองโพนโฮงกันระเนระนาด มื้อคืนนี่หอบกันหนีออกจากเฮือนซานบ้านซองไปนอนอยู่บ่อนที่สูง ท่านผู้ชม เอฟซี แฟนคลับ นอกจากเขตนี้แล้วยังเมืองเฟือง วังเวียง แขวงบริคำไซ อยู่ทางอันน่ะ เขยลาวบ่าวนิพนธ์พุ้นน่ะ เฮือนพ่อเฒ่าเพิ่นก็น้ำท่วม บ้านโพนเจริญ โอ้ น้ำกระดิ่งขึ้น หลายหลาย บ่เคยเป็นแบบนี้จักเทื่อ ต้องขอส่งกำลังแฮงใจไปให้พี่น้องชาวลาว หม่องที่ถูกน้ำท่วมแหน่เด้อ ท่านผู้ชม เอฟซี แฟนคลับ กลับคืนมาสู่หัวข้อหลักของพวกเฮา ท่านเอ้ย ดังที่เฮาฮู้จักกันดี ถ้าผู้ใดติดตามอยู่แวดวงการหมอลำ คนที่ประสบผลสำเร็จที่สุด ที่ผลิตเสื้อออกมาขาย เท่าใดก็บ่หวั่นบ่ไหว ผลิตออกมา 1,000 โตกับ 1,000 โตขายใน 1 ชั่วโมง นั่นก็คือเอื้อยอุ๋งอิ๋งเพชรบ้านแพง ท่านผู้ชม ต่อมาก็คือเอื้อยฮักแพง ต่อมาก็คือเอื้อยอะอาย และคนน้องล่าสุดอายุ 11 ปี นั่นก็คือน้องธิดาลาว หรือว่าเจเบาลาวเอิ้นว่าธิดาฟ้าประทานนั่นเอง ท่านผู้ชม เอฟซี แฟนคลับ เนาะ มื้อคืนนี้ เมื่อ 11 ชั่วโมงผ่านมาในตอนมื้อคืนนี้แหละ บ่าวภู ศรีวิไล ได้โพสต์เนาะ เสื้อหอบฝันลง ทั้งด้านหน้า ใส่รูปธิดาลาวพร้อมคำว่าหอบฝันข้ามโขง ทั้งด้านหลังใส่ชื่อว่าธิดาลาว ศรีวิไล แล้วก็เขียนแคปชั่นว่า แบบเสื้อมาแล้ว มีไผอยากใส่นำบ่น้อ ว่าซั่นเด้ โพสต์ลง 11 ชั่วโมง คนเข้ามากดไลค์ โธ่ 1,600 กว่าครั้งบ่นี่ ท่านผู้ชม 1,600 กว่าครั้ง คนกดแชร์ 29 แชร์ เจเบาลาวสิเป็นผู้ที่ 30 แชร์ซะ เอา แชร์เข้าไป ท่านผู้ชม แชร์เข้าไปบัดเนี่ย แล้วบัดนี้นะท่านผู้ชม เฮามาลุ้นนำกันดูว่า แบรนด์คนดังแห่งยุคมีแบรนด์เป็นของตนเองแล้ว ปกติแล้วศิลปินน่ะ คันถ้าบ่ดังแท้ดังว่าน่ะ จะบ่สามารถเฮ็ดแบรนด์เป็นของตนเอง มีเพียงแต่อุ๋งอิ๋งเพชรบ้านแพงเท่านั้นที่สามารถผลิตเสื้อ หลังจากที่เข้ามาอยู่ในวงการประมาณ 3 เดือน ประมาณ 3-4 เดือนนี่แหละ ก็เริ่มเฮ็ดแบรนด์เสื้อเป็นของตนเอง ซึ่งคนอื่นนี่อยู่เป็นปีพุ้นเด้ จึงจะสามารถผลิตเสื้อเป็นของตนเองแล้วได้ขายเป็นกอบเป็นกำหั้นน่ะ คันถ้าคนที่โด่งที่ดัง เดือน 2 เดือนไปสิ ผลิตออกมากะขายบ่ออก แต่ว่าข้อยเชื่อว่าด้วยความมีชื่อเสียงของน้องธิดาลาว ด้วยความเป็นกระแสอันว่องไวของน้องธิดาลาว เจเบาลาวคิดว่าแบรนด์เสื้อหอบฝันข้ามโขง คิดว่าต้องมีคนใช้บริการแน่นอน เพราะพวกเจ้า อันที่หนึ่ง ถ้าพวกเจ้าซื้อตอนนี้มันจะได้ราคาถูก อันที่สอง ถ้าซื้อตอนนี้ ถ้าหากว่าน้องโด่งดังและน้องมีโอกาส อัดแผ่นเสียงของเพลงแม่ฮันนี่ฟื้นคืนชีพอีกครั้งหนึ่ง โอกาสที่น้องจะดังไปหน้า มันมีถึง 99 เปอร์เซ็นต์ สำหรับเจเบาลาวเว้านะ แม่ฮันนี่ไผๆก็ฮู้จัก เพลงของแม่ฮันนี่ไผๆก็เอาไปหากิน ถ้าน้องได้เพลงแม่ฮันนี่มาฟื้นคืนชีพใหม่แล้วมาอัดเป็นแผ่นเสียง เป็นแม่ฮันนี่ 2 โดยที่เป็นน้องธิดาลาวฮ้อง โอกาสดังมันก็ 100 เปอร์เซ็นต์เท่านั้นแหล้ว โอกาสมีชื่อเสียง โอกาสคนที่จะฮู้คำว่าธิดาลาวหลายขึ้นหั้นแหล้ว ปัจจุบันนี้คนฮู้จักธิดาลาวน่ะ ก็อยู่ที่เขตฟากฝั่งอีสาน แล้วก็อยู่ฝั่งลาว ก็มีส่วนหนึ่งอยู่ทางพัทยงพัทยาภาคเหนือ แต่ยังบ่ทันตีตลาดกรุงเทพฯได้หลายเท่าที่ควร คันถ้ากรณีว่าเกิดแม่ฮันนี่ 2 ขึ้นมาแล้วนำเอาเพลงแม่ฮันนี่มาเข้าห้องอัดใหม่ เผยแพร่ตามสื่อแพลตฟอร์มต่างๆ ปฏิเสธบ่ได้ คนกรุงเทพฯก็ต้องฮู้จักหลายขึ้น คนทางใต้ก็ฮู้จักหลายขึ้น แล้วภาษาอีหยังว่าน้องจะบ่มีชื่อเสียง ถ้าผู้ใดได้ครอบครองเสื้อหอบฝันข้ามโขงเป็นจุดกำเนิดของธิดาลาวในมื้อนี้ อนาคตถ้าน้องอัดแผ่นเสียงมามื้อใด เสื้อดังกล่าวจะกลายเป็นมูลค่าเพิ่มทันทีจาก 200 300 กว่า มันจะกลายเป็นหลักพันหลักหมื่น ท่านผู้ชม FC แฟนคลับ เดี๋ยวก็จะมีการประมูลกันซื้อเครื่อง ถือคือโคมคือของเสื้อเอื้อยอุ๋งอิ๋ง เสื้อรัตนพรแบรนด์ ก็มีการประมูลกัน ได้ยินว่าเท่าไหร่ก็เป็นหลักหมื่นแล้วบ่ เพราะฉะนั้นไผได้ไปครอบครองในมื้อนี้ มันมีโอกาสเพิ่มมูลค่าให้วันหน้า ถ้าน้องโด่งดังเปรี้ยงปังหลายกว่านี้ ไผมีท่าแฮงให้ซื้อเอาไว้ ให้จับจองเอาไว้เสื้อหอบฝัน แล้วพวกเฮาซื้อแล้ว เวลาน้องมีคอนเสิร์ตอยู่บ่อนใดก็ใส่กันไปเป็นขบวน มันจะเป็นหน้าเป็นตาว่าพวกเจ้าเป็น FC รุ่นแรก พ่อฮักแม่ฮักคนแรก รุ่นแรกที่ซัพพอร์ตให้น้องมีชื่อเสียงโด่งดังนี่ พวกเจ้าก็สิมีหน้ามีตาคือกัน พวกเจ้าใส่ไปนี่จะบ่อับอายขายขี้หน้า ใส่ไปจะมีหน้ามีตา เพราะว่าหยัง เพราะพวกเจ้าเป็นส่วนหนึ่งที่เฮ็ดให้น้องโด่งดัง มีชื่อเสียง เงินน้อยนิด เศษเงินของพวกเจ้ามาซื้อ เศษเงินของพวกเจ้ามาโอนเป็นมาลัยให้น้อง เป็นส่วนหนึ่งเนาะ ถือว่าพวกเจ้าก็เป็นคนหนึ่งที่มีส่วนปลุกปั้นน้องธิดาลาวให้โด่งดังขึ้นมามีชื่อเสียงได๋ พวกเจ้าจงภาคภูมิใจ บ่าวภูศรีวิไลก็เว้าแล้วว่า บ่แม่นแต่เฉพาะบ่าวภูศรีวิไลกับแม่เพิ่งเป็นผู้ปลุกปั้น พ่อๆ แม่ๆ FC เอื้อยอุ๋งอิ๋ง FC น้องธิดาลาว FC ของเสียงวิหค FC ของอันน่ะ พี่อาอาย และซ้ำบ่หนำคือพ่อๆ แม่ๆ ทั้งลาวทั้งไทย ก็มีส่วนเฮ็ดให้น้องมีชื่อมีเสียง มีส่วนเฮ็ดให้น้องได้มาลัยหมื่นแตก ได้มาลัยแสนแตก อันนี้คือความร่วมไม้ร่วมมือและความเคลื่อนไหวล่าสุดของบ่าวภูศรีวิไล ที่ผลักดันเฮ็ดทุกสิ่งทุกอย่าง เพื่อจะเฮ็ดให้น้องธิดาลาวมีอยู่มีกิน ส่งเงินไปให้แม่ที่ป่วย ส่งเงินไปให้ตากับยายที่กำโทรศัพท์ นอนค้างโทรศัพท์ รอท่าเบิ่งความฝันของหลานอยู่ เพราะฉะนั้นสงสารเด็กน้อยตาดำๆ คนนี้ พากันสนับสนุนเสื้อที่บ่าวภูศรีวิไลเฮ็ดออกมาก็แล้วกันเนาะ สำหรับคลิปนี้ก็ฝากฝังเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามเอาไว้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญจะกดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี